স্টুডিওটা ওপেন করে দেখি আমার ফাইটার হান্ড্রেড। এই, এই, ক্যা রে বাবা? আরে, রে, রে। So what's up, what is this people? Welcome to my YouTube channel, Rajdeep Vlog. So আমি যেরকম কইছিলাম তোমরারে, আমি চ্যানেলর নামটা চেঞ্জ করি দিমু। সো ইয়েস, আজকে আমি চ্যানেলটার নাম আমি, মানে, এই ভ্লগটার পরে তোমরা নিউ নাম দেখতে পাইবায়, যেটা হলো একদম সুজ্জা। আমার নাম দিয়ে রাখি দিছি। আমার নাম অ্যাকচুয়ালি রাজদীপ। সো রাজদীপ আর লগে vlog, so Rajdeep vlog. So নামটা কিরকম লাগছে তোমরা প্লিজ কমেন্ট করিয়া জানাইও। অ্যাকচুয়ালি একটা ছোট্ট আপডেটর লাগি এই ভিডিওটা আমি বানাইতে যাইরাম। অ্যাকচুয়ালি কথাটা হইছে, আজকে হইলে গিয়া 14th জানুয়ারি, রাইট? এই যে আমরা কোনো, সো আজকে হইলে 14 জানুয়ারি, সো কালকে 15 জানুয়ারি, তো আমরা কালকে যাইরাম আনিনি, অরুণাচল প্রদেশ। From here to Anini around 400 kilometer ride করমু। First time, first time না, রাইড করমু। সো অখন যাই গিয়া বাহনটা অ্যাকচুয়ালি আমি সার্ভিসিং করাই নিছি, কালকে করাইছি। সো সার্ভিসিং করা ভ্লগ স্লগ অ্যাকচুয়ালি আমি বানাইছি না। এই যে বাহন, সো ইটা অল্প ঢিলা হইতাছে, ইটারে আমি নিজে ফিক্স করমু। বাকিটা অখন চলো যাইমু, আমার বন্ধু কয়েকটা আছে এখানো। আর বাইকটা ওয়াশ করাইমু, ফিউল আপ করাইমু, সব আজকে করমু, কারণ কালকে সকাল সকাল বারাইতে লাগবো, এর লিগা ফিউল স্টেশন খোলা থাকবো না। Okay, so let's go. So yeah, ladies and gentlemen, boys and girls, I গেছি মোটো ব্লগিং সেটআপ অনো, বাই বাই। জয় মা বিশ্বরীর জয়। তো চলো, সামনে বন্ধু দুই তিনটা আমার ওয়েট করে, আগে টাউনো আছে তারা। তো আমার একটু লেট হয়ে গেছে। লেট মানে এরকম কিচ্ছু না, মানে লেটের কোনো কথাই না। অ্যাকচুয়ালি তারা আইছে, আই আমার ফোন করছে যে আমি অনো আছি, আয়। আমি কইলাম তো চলো, আমারও কাম আছে, তো তারার লগে একটু আড্ডা হয়ে যাবে আর কি। সো কথাটা হইছে কালকে আমরা যাইয়ার, সো কালকে মর্নিংয়ে আমরা যাইমু গিয়া, সকাল সকাল আইন্দার থাকতে যাইমু গিয়া। সো এটার লাগি ফিউল আপ করমু, বাইকটা ওয়াশ করে আনমু, বহুত লেটরা হইছে। আর বাকি এই মিররের কাজটা আমি নিজে ফিক্স করে দিমু, এই যে তেরা বেকা হয়ে যায়। সো কিচ্ছু না, চলো। So I am very, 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 very excited to go. Guys, এখন ব্লগ কন্টিনিউ আইতে থাকবো। সো নতুন নতুন যারা চ্যানেলো আইছো, তোমরা প্লিজ চ্যানেলটা সাবস্ক্রাইব করে বেলটা প্রেস করে দিও, ঠিক আছে? Blog, new new blog তোমরা পাইতে থাকবায়। আমার অ্যাকচুয়ালি ড্রিম, আমি একদম বহুত ঘুরতাম, ঘুরতাম মানে বাইক লইতাম আমার ডার্লিং, আর আমি বাস all over India ঘুরবার আমার খুব ইচ্ছা। হর হর মহাদেব। কালকে অ্যাকচুয়ালি আছে 15 জানুয়ারি, আর কালকে আছে সংক্রান্তি। সো আমরা এখানেও আজকে বনভোজ খাওয়া অর সব জায়গাত। সো আমরার প্ল্যান আছলো, বাট কালকের লাগি আমরা সব প্ল্যান ক্যান্সেল, কারণ আমরা অ্যাকচুয়ালি হয় আনিনি ট্রিপটার মধ্যে মানে ফোকাস করা অর। সো এটা একদম পিকনিক, বনভোজ, বনভোজ ক্যান্সেল। সো আমরা এখানে আজকে দিনটা কওয়া হয় উরুকা। তোমরা কিতা কও, please comment down. Actually আমি লাগবে আধা বাঙালি, আধা আসামিয়া, ওই তো ওরার থেকে আই। তো পাইলাম আইয়া এখন রোড, আমরা এই সামান্য রাস্তাটা বহুত খারাপ। আর একটা good news guys, আমি ঘরো থাকতে যখন আমি মোবাইলটা অন করছিলাম আর স্টুডিওটা ওপেন করছিলাম, স্টুডিওটা ওপেন করে দেখি আমার ফাইটার হান্ড্রেড, এই, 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 ক্যা রে বাবা, অনেক অ্যাক্সিডেন্ট হয়ে যায়, বাইক স্লো আসলো বুঝলা। So anyway, so কিতা কওয়াত আছলাম, আমি কওয়াত আছলাম যে আমি ঘরো থাকতে আমার স্টুডিও, আরে, রে, রে। আমার কথাটা কমপ্লিট করতেও দেন না, মানে কিতা কইতাম আর, ছোটো বাচ্চা। তো ইউটিউব স্টুডিওটা ওপেন করছি, ওপেন করিয়া দেখছি যে আমার 500 সাবস্ক্রাইবার কমপ্লিট করছে, কমপ্লিট করিয়া আরও এক দুইটা বাড়ছে কি জানি। সো এটা আসলে good news. তো তোমরা তাড়াতাড়ি আমার 1K subscriber complete করাইয়া দেও, খুব তাড়াতাড়ি বড় বড় লাইভ আমি মারতে থাকবো। ওকে, এটাই আর কি। আর এখানেও আছে, ওপারেও আছে আমার লগর বন্ধুগুলা, খালি এখানে স্টেশন বুলে আমি এদিকে যাইতে পারতাম না, এক পাক মারিয়া যেতে লাগবো। আর আজকে আছে সানডে মার্কেট, বিহু বাজার, আমরা কই বিহু, আর মানে অ্যাকচুয়ালি অ্যাসামিজে কয় বিহু, আর সিলেটিত কইন সংক্রান্তি, এখানে কয় মাঘর বিহু। তো গাইস, বন্ধুয়ে আমার ফোন করিচ্ছে। হ্যালো। হেল্ল'। পালোহি, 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 পালোহি। মই লেভেল ক্ৰছিঙৰ ওচৰত আছোঁ। So let's go, baby. বহুত দূৰ খালি ফোন করতে আছি। এখানে অ্যাকচুয়ালি কনস্ট্রাকশনের কাম চালু আছে, রাস্তা উস্তা অত ভালা নায়। আস্তে আস্তে যাই। আর এটা হলো কি বড়হাট বাজার, অ্যাকচুয়ালি বহুত বড় বাজার এটা। বিহু বাজার, বিহু বাজার, বিহু বাজার, বিহু বাজার, বিহু বাজার। অ্যাকচুয়ালি ফুল বাজারটা দেখাইছি না, দেখাইলে একটা ভ্লগ বনি যিবো, বহুত বড় আছে বাজারটা। So let's go. So guys, যে বন্ধু ফোন করছিল, হউ বন্ধুরে আমি লইছি, পিছন দিকে বই গেছে আমার, ওই যে চলো গিয়া আগে দিকে দেখাইমু। আর এখন বর্তমান যাইয়ার আমি ওয়াশিং সেন্টার, বাইকটা ওয়াশ করাইমু, আর একলগে ফিউল আপও করাইলিমু, কারণ কালকে ফিউল আপ করা যাইতো না, সকাল সকাল আমরা বারাইমু তো, আর বাইকও ফিউল নাই তো, চলো, বুঝছো তো? তো চলো যাই, গিয়া ফিউল আপটা করি। So this is the fuel station. চলো বাইকটা আগে ওয়াশ করিলি সামনে গিয়া। একে তাত বন্ধ আছিলে গো। অঁ, অলপ দেৰি ৰ'ব লাগিব চাগে। দেৰি হ'ব নেকি? দেৰি নহয় ন? তো বাইক হয়ে গেছে। এই তো এদিকে ওয়াশ আর আমারটা ওয়াশ করেনি। Let's go, let's go. So, yup, guys, bike হয়ে গেছে চকচক, ওই যে আমরা প্রণব। তো এখন ফিউল আপ করমু, ফুল ট্যাঙ্ক করমু কালকে লেগে। কিতা, তেল ভরাবি নি? ও, তেল ভরাম। বই, বই। বই। So, let's go. হাই কই দিয়া। হাই। বলা। এখন তারা অনো যায় actually। বাইকটা ধুই দিলে একদম সেক্সি হয়ে যায়। একদম চালিয়া লাগছে বগ্গা। ও, বাইকখন ধুই দিলে একদম মজা হয়ে যায়। ফুল, ফুল, ফুল। ও, ভিডিও একদম উপৰলৈকে নানিব দেই। চলি আছে নেকি? চলি আছে, চলি আছে। এই দেখাবি। বাস, বাস, বাস। কালকে কাম হয়ে গেছে, গাইজ। তেলর ট্যাঙ্কি ফুল, bike wash, bike servicing, everything is done. তো কালকে খালি সকালের ইন্তজার। Actually, I am really, really excited to go Anini. Actually, তারা যাইতো না কালকে, কালকে অন্য বন্ধুরা যাইবো। আমি কালকে তোমরারে তারার লগে ইন্ট্রোডিউস করাই দিমু। হর হর মহাদেব। কি? পুলিশের সামনে আরপিএম দেয়, বাবা রে, পুলিশে ঘুরিয়ে দেখে। কি উৎপাত রে বাবা। ওই, ওই, শুনা আকৌ। ওই, তোমাক ভালকে চাইছে। একো নহয় দিয়া, তোমাৰ নাম্বাৰ প্লেটে অহা নাই। একো নহয় দিয়া, একো প্ৰব্লেম নাই। আজি একো কৰিব নোৱাৰে যেনিবা তোমাক। So guys, হে নতুন বাইক লৈছে হৰ্নেট 200। তাৰ প্ৰাইচটা পৰিছিল, একচুৱেলি তাৰে জিকাইছিলোঁ আমি, হে আমাক কৈছিল 2,01,000 ছামথিং, ন প্ৰণৱ? অঁ। চ' একপাক তাৰ বাইকটাও আমি চলাম একটু পৰে। চ' গাইজ, এই হৈছে এখন বৰহাট T estate. As you can see, এটা হইলো কি একদম টি গার্ডেন, একদম পুরা টি গার্ডেনে টি গার্ডেন। এটা হইলো বরহাট টি এস্টেট এরিয়াটার নাম। এখন সানসেটর কত সুন্দর লাগে, আর আগে দিকে দিকে শুশু করে রে। তো আমি এখন করতে আইছি মানে। At the beauty, man. Sexy, মস্ত লাগে দেখতে একদম, like Duke, like Duke. So বই গেছি হর্নেটো, এখন এটা একটু চলাই দেখুন। ব'লা। হর হর মহাদেব। ওয়াও, নতুন তো একদম ব্র্যান্ড নিউ, একদম যা আরাম লাগে। আছে, পিক আপ আছে, পিক আপ আছে। বাহ, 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 বাহ। জাস্ট 60টা নম্বর গেরো, 100 প্লাস মারছে। So ladies and gentlemen, boys and girls, নতুন নতুন রাস্তা দেখি আমরা ফালাত আছলাম। সো ইখানো আমরা অল্প ফটোগ্রাফি করমু, মানে mobile photography. So yeah, মজা লাগছে। নমস্কার তোমারে, নমস্কার প্রভু, মস্ত লাগছে। এইদিকে দেখো আমার সেক্সি। দেওয়ার পরে একদম বিউটিফুল অই গেছইন তাইন।